రాంగ్ టైమ్ లో రిలీజ్ అవ్వడం వల్ల అండర్ రేటెడ్ గా మిగిలిపోయిన చాలా మూవీస్ ఉన్నాయి. కొన్నిసార్లు ఆ మూవీని మనం టీవీలో చూసినప్పుడు ఈ మూవీ ఎలా ఫ్లాప్ అయిందా అనిపిస్తుంది. ఆ లిస్ట్ లో జూనియర్ ఎన్టీఆర్ మూవీ అయిన అశోక్ కూడా ఉంటుంది. స్టోరీ కొంచెం రొటీన్ గానే ఉంటుంది, కానీ స్క్రీన్ ప్లే అదిరిపోతుంది. కొంచెం ఆ క్లైమాక్స్ పోర్షన్స్ దగ్గర తప్ప కమర్షియల్ బ్లాక్ బస్టర్ కి కావాల్సిన ఎలిమెంట్స్ అన్ని ఉన్నాయి ఈ మూవీలో. హీరో ఎంట్రీ, మణిశర్మ గారి బీజిఎం, విలన్ ఎంట్రీ, మాస్ ధమ్కీ సీన్స్, ఫ్రెండ్షిప్ సీన్స్, సెంటిమెంట్ సీన్స్, అశోక్ మూవీ ఆల్బమ్ అయితే సూపర్ హిట్ అయింది. సింహాద్రి మూవీ తర్వాత ఫ్లాప్స్ లో ఉన్న తారక్ గారికి అశోక్ మూవీ కంబ్యాక్ ఫిలిం అవుతుంది అనుకున్నారు. అందులోనూ డైరెక్ట్ చేసింది ఎవరో కాదు, సురేందర్ రెడ్డి గారు. ఎక్స్పెక్ట్ చేసినట్టు ఓపెనింగ్స్ కూడా అదిరిపోయాయి. బట్ రాంగ్ టైమ్ లో రిలీజ్ అవడం వల్ల, క్లైమాక్స్ వల్ల మిక్స్డ్ టాక్ రావడం వల్ల బ్లాక్ బస్టర్ అవ్వాల్సిన మూవీ కాస్త యావరేజ్ గా మిగిలిపోయింది. మరి దీనిపై మీ ఒపీనియన్ కమెంట్ లో షేర్ చేయండి. వెళ్లే ముందు సబ్స్క్రైబ్ చేసుకోండి.